కూడా మెట్రో దాకా వన్లోకే వస్తున్నాను అంటున్నాను. అట్లా వన్ అనే రాసింది. చూపించట్లా 9:01 9:45 ట్రైన్ అరగంట పైన. ఇంత బాగా మార్చి వేసినట్టున్నారు ఈ రోడ్డు. రాళ్ళు బాగా ఇదిగా ఉండేది అప్పట్లో. అది చూడు ఎలా వెళ్తున్నాడు. వాడు ఒక్కడి వల్ల కాదు, పక్కన నుంచి వెహికల్ ఎన్నైనా వాళ్ళు రేపు పిల్లలు ఎలా ఉంటే అలా అయిపోయారు. గాలితనం అది మరీ. సికింద్రాబాద్ ఈస్ట్ మెట్రో స్టేషన్. ఇటు వెళ్తే 10 కదా, అదే స్ట్రైట్ వెళ్తే 10. బాబు అటు వెళ్తున్నావు, ఇటు వెళ్ళాలి. సరే సరే, ఓకే ఓకే. బాగా మార్చారు మెట్రో స్టేషన్. దీన్నేమంటారు, ఏం ఏరియా? ఇంకోటి ఏదో అంటారు. బస్ స్టాండ్. రైతుఫిల్ రెజిమెంటల్ బజార్. ఇక్కడ అన్ని స్టార్ట్. ముందు తీసుకెళ్తాడు. హోటల్ ఆల్ వాఫా. ముందుకు వెళ్ళాలి.